สวัสดีครับ ทักทายกันยามเช้าๆ อีกคือเก่าพี่น้อง พ้อกันเสาร์วันที่ 31 สิงหาคม ปี 65 ก็สวัสดีทั้งพี่น้องชาวไทย ชาวลาว ชาวต่างประเทศล่ะพี่น้อง สวัสดีทุกคนทุกท่านที่เข้ามารับชมเป็นแรงใจให้คนส่องปลา เข้าป่านำกันอีกคือเก่าพี่น้องมื้อนี้ มาลุ้นสิได้สิหมานคือมื้อวานบ่ มื้อวานหมานเห็ดกอ มื้อนี้สิหมานเห็ดหยัง ก็รอลุ้นนำกันล่ะพี่น้อง มื้อวานนี้ยายเกดหมานเห็ดกอเด้อพี่น้อง มื้อวานนี้ ไปพ้อโพนหนึ่งเต็มโพน มาลุ้นนำกันพี่น้อง มื้อนี้สิหมานเห็ดหยัง เอ้า ยายเกด สวัสดีค่ะ เบิ่งสีเสื้อเด้อพี่น้องมื้อนี้ เห็ดเผิ่งขาลายตอนนี้ เผิ่งขาลายบ่ อ้อ นี่ อ้าว ว่ามันเห็ดกอ อุ้ย ดอกงามตัวละ นี่ดอกหนึ่ง สี่ จักดอก ดอกหนึ่ง สองดอก เออ เอ้า ดอกแรกแหกหมาน เผิ่งขาลายจุ่มงามๆ พี่น้อง ขาเป็นขา ดอกหนึ่ง อุ้ย อ่อนซ้อนขาพี่น้อง จุ่มงามคักเนาะ เออ แม่นอีกบ่ แม่น เผิ่งขาลายอีก เออ อู้ ดอกงามแฮงเห็ดอยู่นี่ มันจะจุ่มแท้เนาะ สำหรับคลิปมื้อวานนี่ คอมเมนต์บ่ทันได้ตอบปานใดเด้อพี่น้อง ไฟดับ ไฟดับ อัพคลิปเรียบร้อย มีฝนตกลงอย่างหนัก หนักถึงหนักมากเลยพี่น้อง มื้อวานนี่ ไฟดับ เน็ตบ้าน เน็ตมือถือ ดับเบิดพี่น้อง มื้อวานนี่ คอมเมนต์อีกดอกหนึ่งพี่น้อง ลุ้นนำกันยาวๆ เด้อพี่น้อง สองหมดเลย คลิปคนส่องปลาบ่สามารถคาดเดาได้เด้อพี่น้อง มื้อนี้ว่าสิหมานเห็ดหยัง มื้อวานหมานเห็ดกอเนาะยายเกด มื้อนี้ตามเห็ดกอบ่ทันเห็นอยู่พี่น้อง ทันมีพ้อดอกอยู่ ย่างใส่ฮ่มเห็ดกออย่างเดียวเลยตอนนี้ แต่ก็บ่เจอ เห็ดหยัง เห็ดหยัง หลังซ้ำ หลังซ้ำอีกดอกหนึ่ง เห็ดข้าวแป้งพี่น้องงามแฮง สองดอก มีได้เด้จักตา เห็ดแดงซ้ำดอกหนึ่ง เอ้า สิหมานเห็ดหยังเนาะพี่น้องมื้อนี้ ลุ้นนำกันเด้อพี่น้อง เอ้า เป็นเห็ดแดงหนาๆ พี่น้องตัวนี้ เป็นดอกหนึ่งเนาะ เกิดเป็นฮ่มเนาะ อ่ะ อีกดอกหนึ่ง หนาสีแดงเต็มฮ่มนี่แน่ พ้อกันบรรยากาศแดดแจ่มแต่เช้าอีกแล้วพี่น้องมื้อนี้ แดดแจ่มๆ จังซี่ละ มื้อวานนี่ลงอย่างหนักพี่น้องกลางคืน แต่ว่าอยู่ป่าบ่มีฝนเด้อพี่น้อง แต่ว่าอยู่บ้านคนส่องปลาเมื่อคืนอย่างหนัก ขาวพี่น้องดอกหนึ่ง เมื่อคืนก็มีเอฟซีท่านหนึ่งแจ้งผลการรับชมคลิปคนส่องปลามาพี่น้อง ก็ขอบพระคุณหลายๆ ครับผม เกิดจากการบ่สนิท บ่เสถียรของเน็ตพี่น้องเมื่อคืนนี่ คลิปก็เลยวกๆ วนๆ ตอนนี้ก็เข้าสู่สภาพปกติแล้วล่ะพี่น้อง เผิ่งขาวจุ่มงามแฮง เจ้าของเพิ่นถ่า เต็มเลยเนาะ หอยเดือหน่อยพี่น้อง หลายอีหลี เอา แดงหน้าหมากก็เอาพี่น้องมื้อนี้ เอาเบิดทุกเห็ดเลยมัน เอาทุกเห็ด เผิ่งขาวอีกจุ่มหนึ่งพี่น้อง เป็นแปนบ่ออกเนาะ เอา เห็ดดอกเห็ดแดงก็เก็บเด้อพี่น้องมื้อนี้ อีกดอกหนึ่ง เป็นเห็ดดอก เห็ดแดงหน้าหมากล่ะพี่น้อง แดงหน้าหมากจุ่มขึ้นใหม่ ๆ มื้อวานกับมื้อนี้เด้อพี่น้อง แต่ละมื้อนี่ ทุกอย่างถืกผันผันกาลเวลาพี่น้อง เอาแน่นอนบ่ได้ เห็ดก็ไปตามสภาพอากาศ วานหมานทั้งเผิ่งรวมทั้งเห็ดกอเนาะ มื้อนี้กับมื้อวานต่างกันเด้อพี่น้อง มื้อวานวันที่ 30 มื้อนี้วันที่ 31 ความได้ความหมานก็สิแตกต่างกันล่ะพี่น้อง รอลุ้นติดตามกันยาวๆ หยังเผิ่งขาว เผิ่งขาว โอ้ ดอกยางงามตัวนั้น ยางงาม เผิ่งขาว เฮ้ย ขา อะไรอีกจุ่มหนึ่ง คันว่าบ่ออกก็ยังมีจุ่ม เห็ดก็พ้ออยากให้ พ้อยายเกดซุมื้อ เอา จุ่มงามๆ พี่น้อง พ้อยายเกดทุกมื้อ คันมื้อหนึ่งบ่พ้อจ่มหาเด้อ คันจ่มได้ มันเหงา ยายเกดเทคแคร์ตลอดเนาะ เออ โอ้ย พุ้นดอกหนึ่งยางงามพี่น้อง งาม ถ้าบ่เห็นยายเกดมาก็สิคิดฮอดเด้เนาะ เออ คิดฮอดแล้ว สิว่าไปไสเนาะ มื้อนี้สิว่า ปล่อยเขา ปล่อยข่อยเฒ่าตายบ่สิว่าน่ะ เอ้า เผิ่งดำ โอ้ยเนาะ อีแม่เอ้ย ฮะ สามารถดำได้ดำดีแต่ดอกนี่ ดำบ่มีหม่องตี ดำบ่มีหม่องตีเลย ดำสนิท รูปแบบ การนำเสนอช่วงนี้ก็สิบ่ปานใดเด้อพี่น้อง สิบ่มีหลากหลายเห็ดปานใด หลักๆก็สิมีผึ้งขาลาย ผึ้งดำ ผึ้งขาวล่ะพี่น้อง กับเห็ดดอกทั่วไป ถ้าเป็นต้นฤดูมีสารพัดเห็ดเนาะยายเกด แม่น มีแต่เห็ดงามๆ เอา มีให้เก็บส่ำนี้ก็ดีแล้วล่ะ พอได้พบได้พ้อกัน แล่นมาดอกเดียวเนาะ บานซ้ำ เอ้า แดงซ้ำบ่ แม่น ดอกงามอยู่ เอ้า ดอกงามๆ แดงมาน โอ้ เข้ากับถุงมือเลย แถวเหง้าหลายเด้อยายเกด โอ้ มันสิเอาได้บ่ บานบ่ ได้ นี่จูมอยู่ โอ้ นี่จูมงามอยู่ เอ้า โอ้ย ได้รุ่นนี้เด้ มันเห็ดตัวนี้ก็ดีแล้วเด้อพี่น้อง แม่น เปิดหาดีๆ นะ งามอยู่ตัวละ งาม หม่องรีวิวเป็นแผ่นเนาะ ตัวนั้นคือสิถิ่มเนาะ อู้ ได้อยู่ แกงได้อยู่ ได้อยู่บ่ เออ อ๋อ นี่นะ ยังอยู่บ่ แดงสิ มัน หลายอยู่ตัวนี้ อยู่ใต้ใบตองเนาะ ใต้ใบตอง โอ้ บ่ได้ตัวนี้ นิ่ม นิ่มเร็วเด้เพิ่น แม่น ตัวนี้ได้อยู่ พี่อีกเด้อ ดอกหนึ่งนี่ โอ้ เบิ่งเบิ่ง บ่แม่นล่ะ แม่นแม่น โอ้ มันสีบ่แดงเนาะ ทางนั้นสีแดง ทางนี้สี คนละสี พี่อีก แต่ นี่ ว่าแม่นเบิด โอ้ แม่นเบิดตัวนี้ นั่น มันอยู่ใต้ใบตอง เออ เอ้า สิพอได้แกงอยู่ดอกพี่น้อง ก็สิเป็นเห็ดดอกพวกนี้ล่ะ เปลี่ยนแนวไปละพี่น้อง แต่ละมื้อ โอ้ สิ แม่นอีกบ่ เออ อ่ะ กล่องยาว ๆ นั่น โอ้ย ใบตองมันหนาเนาะ งามเด้อพี่น้อง แกงกะแซ่บ น้ำแดงอ่องต้องเนาะ เอา ผึ้งขาลาย จุ่มงามๆ สี่ดอก ผึ้งนกยูงบ่ เออ เอา มันสิตั๋วให้ละโงกเกิดนำบ่บัด ผึ้งนกยูงพี่น้องเนี่ย งามแฮง งาม สองดอกงามๆ สิเกิดก็เกิด สิบูมก็บูมเด้อ เห็ดเอ้ย ยายเกดรอแล้วรอเล่าอยู่ บ่บูมมากคือเก่า บูมบ่บูมข่อยกับเขาคือเก่าละป่าเนาะ เขาคือเก่าป่า เขากะมันได้แกงคู่มื้ออยู่เด้ล่ะพี่น้อง พี่อีก เอ้า นอนถ่าเลย บ่มาจังได๋ ทางนี้ถ่า ดอกนี้ก็งาม ผึ้งนกยูงพี่น้อง ทางหลังยังงาม มาหมันผึ้งนกยูงบาดนี้ เอ้า อีกดอกหนึ่ง ว่านหมันเห็ดกอเด้อพี่น้อง เต็มโพนเลย ให้พี่น้องนับเพิ่นว่า เอา โพนนั้นมีเก้าดอก อีหยังกัด เหลือแต่ออกจากละเหง้าเลยพี่น้อง ยังใส่ได้เอาพวกเฮา เอา อีกดอกหนึ่ง ผึ้งนกยูงพี่น้อง เอ้ย หมันบ่ซ้ำเด้อพี่น้องแต่ละมื้อ มื้อวานหมันเห็ดกอเนาะ เออ มึงแน่เครื่องตาแล้วเด้อ มื้อนี้มาหมันผึ้งนกยูงพี่น้อง เฮาได้แกงใหญ่แล้วเด้อพี่น้อง แกงแล้วเนาะ เครื่องตา พออีกบ่ โอ้ย สองพุ้นตัวนั้น แม่นบ่ โอ้ บ่แม่น อันหนึ่ง อันหนึ่งดอกสะแบง อีกดอกหนึ่งพี่น้อง อุ้ย งามเนาะ ตามหากันดีคักเห็ดเนาะ แต่ละมื้อ เออ ตาม หาบ่ได้นอนบ่หลับ เจอหมั่งบ่เจอหมั่งก็ยังดีที่ได้เจอพี่น้อง ยายเกดรอแล้วรอเล่า รอจนเป็นเดือน ก็ยังบ่ทันบูมอยู่ บูมจักเทื่อ บ่บูมจักเทื่อ ก็ยังรอคือเก่าหั่นล่ะ รอบ่มาก็ตามหาเนาะยายเกด อ้าว เบิ่งติล่ะพี่น้อง คันว่าบ่เกิดก็ได้ ดันดินขึ้นมางามแฮงนั่น อุ้ย สามจูม ไปแนมไปหน้ามาหลังก็บ่มีดอก บ่เห็น มีสามจูมนี่ล่ะ เบ้ยพี่น้อง เป็นหยังจังเป็นจังซี่ เดี๋ยวสิให้ยายเกดโทรถามอยู่ ตั๋วกันแท้ ให้ยายเกดโทรถามเห็ดอยู่จักมื้อ โลกยุคใหม่สื่อสารกับเห็ดได้ แดงซ้ำสองดอก แต่ว่ามือเก็บเห็ดแดงซ้ำ ตาแนมไปพุ้นเด้ ตาแนมไปพุ้น เออ ไปเห็นเห็ดผึ้งขาลาย คักเนาะตาพุ้น โอ้ ดอกงามตัวละยายเกด งาม ผมเก็บดอกหนึ่งแนมหาดอกหนึ่ง แม่น จักหน่อยสิให้โทรหาเห็ด ยายเกดนี่ พออีกบ่ โอ้ย ดอกงามตัวละ ผึ้งขาลาย ผึ้งขาลายอีกดอกหนึ่ง ขอหน่อยเด้อ เจ้าของคนเฝ้าตัวนี้ อ่ะ จ่งไว้ให้อยู่ หอยเดื่อพี่น้องหลายๆ อีกดอกหนึ่งพี่น้อง จุ่มขึ้นใหม่ ออกจั่งใดดอกเสื้อน้อยก็มี แนมไปพุ้นไปพ้อพุ้นอีกบ่ โอ้ แน่นอนเนาะ เสื้อมันเต็มอยู่เนาะ จะมาจะให้ยายเกดจุดได้เนาะพุ้น มีแต่เสื้อมันปกไว้ ตามหากันซุมื้อก็พ้อกันอยู่ได้ล่ะเนาะ ก็บ่มาบ่ได้เด้อ มันสิเหงา ว่าสิว่าบ่มายายเกดเหงา ยายเกดบ่มาป่าเหงาเด้เนาะ อีกจุ่มหนึ่ง เพิ่นขาลาย พ้อกันซุมื้ออยู่กับเพิ่นนี่ ขาลายอีกจุ่มหนึ่ง มางามแท้ จุ่มอย่างสวยพุ้น จุ่มหนึ่งพี่น้อง แต่เห็ดทุกดอกนี่มีผู้เฝ้าเด้อพี่น้อง นี่เจ้าของเพิ่น เฝ้าดีคัก ยังให้เขาลักเอาได้อยู่ ฝนสิห่ำยายเกดแล้วบาดนี้ มืดมาละ เอ้า เผิ้งขาวพี่น้อง เหลือเพิ่นดอก นี่เหลือก็เอาแล้วนี่ ยายเกดเอาเลย เอาแกงได้อยู่ เออ เพิ่นอิ่มเพิ่นหนีเนาะ เออ ดอกหนึ่งยายเกดเหลือเพิ่นคือกัน พี่เด้ กินอิ่มแล้วเพิ่น ปัดดากใส่เลย หลายคักหอยเดื่อหอยทากพี่น้อง ปีนี้แปลกแฮง ดอกงามๆ บ่เอาบ่ได้เด้นี่ มันสิได้สีเดียวกับถุงมือ กลมกลืนกันเลยเนาะ เอาพอได้แกง เผิ้งดำพี่น้อง งามอยู่ งามมาก เอาทุกเห็ด ได้แกงอยู่ตัวละเนาะ แล้วเครื่องตาแล้ว หลากหลายเห็ดเด้อพี่น้องนั่น หมานคือเก่า แต่บ่หมานเห็ดกอคือมื้อวาน ได้จักดอกเห็ดกอ บ่ได้พอดอก บ่ได้พอดอกเนาะ เออ เข้าไปบ่มีพอดอก แดงน้ำหมาก จุ่มงามๆ แกงน้ำแดงอ่องต้อง พี่น้อง สดหวานจ่วย ๆ ฮ้อนๆ เลยเนาะ บ่ต้องเป่า เก็บโลดก่อนฝนสิมา เอา ยามบ่มีไผเจ้าก็สำคัญคือเก่าเด้อ แดงน้ำหมากเลย สำคัญแล้วเนาะ คันยามมีเห็ดบุ่มๆ เขาบ่แนม ก็บ่แม่นว่าเมิน ปล่อยให้อิสระ อุ้ย จุ่มเนาะ งาม ดำได้ดำดี เบิ่งกินได้บ่ ได้ อู้ เจ้าของเพิ่น ยังแกงได้อยู่เนาะ คูยาวๆ เลย เอา จุ่มงามๆ เบิ่ง อีกดอกหนึ่งงามๆ ไคกว่าย่างทั่วโคก บ่มีเห็ดเก็บอยู่ได้เนาะ แม่น เก็บอย่างเดียวเฮามื้อนี้ เก็บอย่างเดียว พุ้นดอกหนึ่งดันดินขึ้นพุ้น งามๆ อุ้ย ขาเนาะ ขา ขาเป็นขา งัดเอาเลย เอา เก็บทุกเห็ดอีหลีพี่น้องมื้อนี้ มันเก็บบ่ได้ มันขึ้นมาเบิดแล้ว ย่านฝนมา ย่านฝน เอาอีกดอกหนึ่ง เอา เผิ้งดำพี่น้อง ดำได้ดำดี ดำมัน ยังได้บ่ล่ะ ได้ ดอกงาม ๆ ตัวนี้ที่บ่ดำเท่าผู้ชายดอก ยังมีขาวปนอยู่ เออ ตัวหันแม่น เอา แกงแซ่บอยู่เด้อพี่น้อง ดำๆ ก็ได้ เบิ่งคักๆ เบิ่งเวิ้งนี่ นี่เด้ โอ้ เกือบถอยเนาะ จุ่มงามๆ ตัวนั้น จุ่มงาม ๆ เอาดอกมันหน่อยเพิ่นไว้ จุ่มงาม ๆ เอาเบิดยายเกดมันว่าจะเป็นเห็ด เอา อยู่ฮกปานใดก็ตามกันจนเจอกับยายเกด โอ้ย ตามแล้วหม่องเคย หม่องเคยเอาเนาะ เคยเก็บ เออ เอา เผิ้งขาวอีกดอกหนึ่ง โอ้ย เจ้าของเพิ่นนอนเลย เอาไปมาเกือบเต็มตาแล้วเด้อพี่น้องนะ เอา แดงน้ำหมากดอกงามๆ ขาลายดอกหนึ่ง ดอกน้อยเอาอยู่บ่ อ้าว มื้ออื่นมันก็บานหนึ่ง จุ่มงามๆ แดงน้ำหมาก ครึ้มเป็นหมอกมาอีกแล้วพี่น้อง ฝนสิตกอีกเด้ยายเกดนี่ ฟ้าเป็นหมอกมาอีกแล้ว กลับบ้านเนาะ โอ้ย ก็กลับแล้ว มันย่อยแล้วได้ผิว ย่อยแล้ว อ่ะ พี่น้อง สำหรับการเดินทางมื้อนี้ก็คือสิแม่นสิ้นสุดการเดินทางแล้วเด้อพี่น้อง บ้านยอดเห็ดที่ได้ที่มันก็ได้แกงอยู่พี่น้อง เกือบเต็มตาเด้อ เกือบเต็มตาอยู่ ก็มีสารพัดเห็ดล่ะพี่น้อง เผิ้งรวมทั่วไป แล้วก็เห็ดดอกเห็ดดิน ก็ถือว่าหมานส่ำหนึ่งอยู่ เอา พ้อกันทุกมื้อ แต่ว่าเห็ดที่ได้แต่ละมื้อบ่ซ้ำกันเด้อพี่น้อง ที่ซ้ำแน่แต่เห็ดเผิ้งขาว เผิ้งขาลายนี่ล่ะ ส่วนมื้อวานนี่หมานเผิ้งขาว เผิ้งขาลาย แล้วก็เห็ดกอ มื้อนี้ยายเกดมาเจอละโงกสามจุ่ม ย่านได้นำอยู่มื้ออื่น นำทางใดล่ะ บ่ฮู้ ตามหากันลางมื้อก็บ่เจอ ลางมื้อก็เจอ ก็ยังตามบ่เซาเนาะ โอ้ย บ่เซาเด้ เออ คึดฮอดคือเก่า ย่านมันว่ามื้อนี้ยายเกดบ่มา ย่านเพิ่นคล้องนะ ย่านเพิ่นคึดฮอด ย่านเพิ่นเหงา ย่านเพิ่นคึดฮอด เพิ่นเหงา เอาพี่น้องกลับบ้านก่อนบัดนี้ ชื่นชอบวิดีโอจังได๋ก็ซอยกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เพื่อรับการแจ้งเตือนคลิปใหม่ๆ จากคนส่องป่า คนส่องป่าขอขอบคุณทุกไลค์ทุกแชร์พี่น้อง ทุกกำลังแรงใจ ทุกคอมเมนต์ ทุกคำติชม ก็ขอบคุณพี่น้องที่แจ้งผลการรับชมพี่น้อง วิดีโอคลิปหยังมีปัญหาเพิ่นก็ทักทายเข้ามา ก็ขอบพระคุณหลายๆ ครับผม คนส่องป่าบางเทื่ออัพคลิปแล้วก็บ่มีเวลาเข้าไปเบิ่งเข้าไปเช็ค บางเทื่อก็เกิดจากระบบล่ะพี่น้อง มันบ่เสถียร วิดีโอก็เลยบ่สมบูรณ์ปานใด ก็ขออภัยหลายๆ พี่น้อง สำหรับคอมเมนต์เมื่อคืนแทบบ่ได้ตอบเนาะยายเกด แม่น ไฟดับแต่หัว ไฟดับค่ำ พี่น้องเอ้ย ฝนมาอย่างหนัก หนักอีหลีฝนอยู่บ้านเมื่อคืนนี่ ไฟก็ดับ เน็ตบ้านก็ล่ม เน็ตมือถือก็ล่มเมื่อคืนนี่ เอาพี่น้องกลับบ้านก่อนบัดนี้ พ้อกันคลิปใหม่มื้อใหม่ เอายายเกด สวัสดีค่ะ เอาคอยรอลุ้นกับยายเกดใหม่พี่น้อง มาเสื้อสีชมพูมื้อนี้ หมานคือเก่า กางเกงลายเสื้อสีชมพู จำไว้เด้อ มันสิหมานเห็ดแบบนี้ เอากลับบ้านก่อนพี่น้องบัดนี้ เว้านัวหัวม่วนพอได้ยิ้มได้หัวพี่น้อง จริงจังกับชีวิตหลายก็บ่ดี ยิ้มมื้อละนิด จิตแจ่มใส เออ จิตแจ่มใส ไปกลับบ้านบัดนี้ กลับบ้านก่อนพี่น้อง พ้อกันคลิปใหม่มื้อใหม่ ขอบคุณทุกกำลังแรงใจพี่น้อง สวัสดีครับ